มือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก่ายเก๊าเกศา แตบใต้พระติตะถลาย รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้ว ไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ ทุกรูปทุกต๋น ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ในกาละเวลาต่อจากนี้ไป ก็ได้มาปะมาปบกับรายก๋าน สัพเพเหระปกิณกะ ธรรมะใก้แจ้ง ในช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนา กับต๋นตั๋วแห่งกระผม อาตมาภาพ พระครูสังฆรักษ์ ธนอัตรรัตนสิริ เจ้าอาวาสวัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านกั๋นเป๋นประจ๋ำ ในวันปุธแล้วก็วันพฤหัสบดี ในเวลาตี 3 30 นาที เถิงตี 4 56 นาทีโดยประมาณ ปะกั๋นติ๊ดไหนก็2 วัน ถ้าหากว่าติ๊ดไหนบ่ติดธุระบ่ติดงานตางใด ก็ตึงจะมาปะกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน แต่ถ้าหากว่าวันใดหรือว่าติ๊ดใด บางเตื้อตัดก๋านตัดงาน เดินต้าเดินตาง ไปกิจธุระกิจนิมนต์ตางนอกตางป้าง เดินตางไปต่างจังหวัดต่างสถานตี้ ก็อาจจะบ่พร้อมตี้จะได้ออกสถานีวิทยุ บางเตื้อไปในสถานตี้คลื่นบ่พร้อม ก็จ๋ำเป๋นได้มอบหมายเวลาคืนหื้อกับตางสถานี คืนหื้อกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นได้จัดไป เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลายก็แป๋งใจ๋ไหลหากั๋นเนาะ แป๋งใจ๋ไหลหากั๋นไป คนละเล็กคนละน้อย เตื้อเล็กเตื้อน้อยไป เพราะว่าธุระตี้เฮาก็จะต้องทำ ก็จ๋ำเป๋นได้สนองงาน สนองจิตเจตนากับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญกั๋น ก็เมื่อพัดตี้แล้วนะ ก็อู้จ๋ากั๋น เดินต้าเดินตางไปนอกสถานตี้ ไปทำธุระ ก็เลยบ่ได้ออกรายก๋าน มอบเวลาคืนหื้อกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมไป ก็วันนี้ก็ได้มาปะมาปบกั๋นแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็จะได้นอบน้อมเอาพระสัทธรรมเตสนา ซึ่งเป๋นธรรมจาดกแบบปื๊นบ้านล้านนา สังสิณธนูใจ๋ ผูกต้วนหก มาเตสน์หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ได้สดับฮับฟังกั๋น ในธรรมสังสิณธนูใจ๋ ผูกต้วนตี้หก เพราะฉะนั้น ก็บ่หื้อได้เสียเวล่ำเวลาในก๋านฟังน้ำฟังธรรม เสียเวล่ำเวลาในก๋านฟังน้ำธรรมกำสอน ธรรมจาดกแบบปื๊นบ้านล้านนา ก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระสัทธรรมเตสนา อันมีจื้อว่าธรรม สังสิณธนูใจ๋ผูกถ้วนหก ก็เจิญจวนป้อออกแม่ออกศรัทธา นักศีลนักบุญได้ตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันตังโข เต วิญญู ตัสมิง คันเต อัญญะมัญญัง มันตายินตวา ติ สาธะโว ดูราสะปุริสะตังหลาย นิยายนี้จักกล่าวเถิงนางเต๊าเตวีหกนาง มีปี้น้องอยู่ฮ่วมห้องหอใจ๋กั๋น พลันไพปู่เฒ่าปิ๊กปอกเต๊าเฮือนต๋น เข้าเววนหาจ้องกึ๊ดหันป่องอุบาย จึงได้ขงขวายแต่งห้างพร้อมจุอย่างของหวาน เอาง้วนสารใส่ไว้หื้อพร้อมไขว้จุอันอัน แล้วเอากั๋นเมือไหว้เซิ่งเต๊าไท้ราจา ว่าบัดนี้นา ลูกแก้วขึ้นใหญ่แล้วหกจาย มีใจ๋หมายใค่กว่าละแล่นป่าดงดาน จักหื้อพรานปู่เฒ่าติดไต่เต้าตวยไป ขอจอมไตรติราชอนุญาตคุณนา คือปุตตาจุผู้ได้ไปสู่ดงรีพระภูมิต้านเต้า ฟังกำกล่าวใค่จะใค่บอกฮู้ในอุบาทแห่งนางนาฏเตวี ก็วางดีปันป่อยแก่ลูกน้อยต๋ามใจ๋แลนา ถัดนั้นหกเตวีบาปเศร้าก็เรียกลูกเต้ามาหา แล้วใค่จะกล่าวถ้อยว่า ดูราลูกน้อยหกจาย กั๋นสูหมายใค่ฮู้ว่าปี้น้องสูอยู่ตางใด จุ่งจักไปกับปู่เตียวเข้าสู่ดงตาน ก็จักหาแน่มันปี้สูนั้นควรอาม เป๋นราชสีห์งามองอาจ ขนดั่งลาดคำแดง ปูนดีแยงใจ้จา ส่วนน้องหล้าเป๋นจาย ฮูปคิงพายผาเสริฐงามล้ำเลิศปูนโด ถือธนูติบเตศกับดาบวิเศษสะหลีกั๋นใจ๊กั๋นจะไข บอกแล้วก็หื้อลูกแก้วหกจาย นางผีพายบาปเศร้าก็เอาเข้าหนมหวาน อันใส่งวนสารละไว้ หื้อลูกแก่นไท้นำไปกับพรานดงไพรใจ๋ถ้อย เปื้อหื้อเจ้านาฏน้อยโพธิญาณว่า ขนมหวานจื้นจอยใส่น้ำอ้อยสูนงา ในถงผ้าเมียดไว้สู อย่าได้เอากิ๋น จุ่งเอาถวายหนอนรินทร์เจ้าจ๊าง อันอยู่ซางดงตันแด่เต๊อะ เมื่อนั้นหกจายรามปี้น้องก็ลงจากห้องผางกากั๋น พานปาลาหยาบจาขึ้นขี่ม้าอัสดร รีบเดินจรจัดใจ๋เข้าป่าไม้ดงขวาง ไปต๋ามตางเส้นเก่าอันพรานเฒ่าเกยไป บ่นานเต้าใดก็รอดผาสาทยอดเจียงคาน เขาจมบานจื้นสู่เข้าไปสู่เร็วปาน แล้วเอากั๋นน้อมไหว้ เซิ่งนางนาฏไท้สุวรรณประภาและปทุมมาแม่น้อย จะกล่าวถ้อยต๋ามมีแก่เตวีตังกู้ หื้อได้ฮู้จุประกาศ แล้วเอาขนมหวานหลายหลากอันต๋น หากนำมาหื้อแก่อนุจาน้องเนา คือว่าเจ้าสินธนูชัยแลนา อันว่าเจ้าสินธนูชัยยราชพญาอาจเซ็งซา ได้พิจารณาฮู้รอดก็สะตอดต่อหวังต๋าม แล้วไขกำต้านต่อว่า ข้าวหนมหน่อเมืองไกล ผ่องามใสแต๊เล่า ข้าน้องเนายินดี ของข้ามีบ่หลาย ขอยกไว้คืนไป ของดงไพรมีมาก เครื่องทิพย์หากมีหลาย ข้าขอถวายปี้เจ้ากิ๋นไต่เต้าเตียวตาง เจ้าบุญขวางน้อยหน่อ ก็ยื่นห่อข้าวหนม อันอุดมรสยิ่งมีหลายสิ่งหลายประก๋าน คือกุมารปี้เจ้าปิ๊กปอกเต้าเมือเมืองแลนา เมื่อนั้นหกกุมารหน่อเนากับปู่เฒ่าพรานไพร ก็ปอกไปสู่ห้องประเทศต้องดงเร ใค่ต๋ามมีเล่าเก่า คือแม่เจ้าจุประกาศนางสาบานบาปเศร้า หกแม่เจ้าปาลาฟังกำจ๋าต้านกล่าว ซ้ำโขดเงาเหลือใจ๋ รีบเร็วไวแต่งฮ้างพร้อมจุอย่างจุประกาศ เอาง้วนสารสายไว คือลูกแก่นไท้ หกจายรีบผันผายไต่เต้าเข้าป่าเศร้าดงตัน ไปถวายปั๋นยื่นต่อแก่เจ้าน้อยหน่อบุญมี ตวนสองตี้แถมเล่าเปื้อหื้อเจ้ามรณา อันว่าหน่อปุทธาธิราชก็ฮู้ขวาดสันเดียว ลวดบ่เหลวและผ่อบ่ปากลอก กำใดลงขอใจ๋ผาสาทกับสิงหราช ขนคำแอ่วดงดำ ป่าไม้ซอสอดไขว่ดงนา กันตาวันดาต๋ามกอย จักลับเหลี่ยมน้อยอยู่คนตอน จึงจักจ่อนปอกเต้าคืนตี้เก่า ผังกาอันงามต๋าสะอาด พรรณาภิราชเจียงคาน ส่วนกุมารลูกป่าพร้อมถ้วนหน้าหกคน ก็คืนหนมาสู่ยังตี้อยู่ ปาลาขาบทูลสาเล่าเก่า คือแม่บาปเศร้าต๋ามมีแลนา ตันโต ปะลังทา แต่นั้นไปแน่บ่เนิ่นแจ๊เถิงนาน พระผู้บานโกศลราชอยู่ผาสาท หอใจ๋ยินมีใจ๋ฮ้อนไหม้ เกิดใค่ได้กว้างคำ จึงไขกำกล่าวถ้อยแก่ลูกน้อยหกจายว่า สูตังหลายเฮย มวลหมู่เกยไปสู่ดงนา หลายคราวข้าแต๊ไส้บ่ขอได้อันใด จุ่งจักไปแถมใหม่ ก็ซอเลยไล่กว้างคำในดงดำป่าไม้ แม่นหาได้นำมาขานกับต๋าตี้แจ้ง ป้อจักแต่งรางวัลยื่นยอปั๋นบ่จ๊าแลนา ตังสุดตั๋วอันว่าหน่อเนากุมารฟังราชาองค์ก๋านป้อไท้ ฮ้อนเอาไหม้เหลือใจ๋ ว่ากลางดงไพรป่ากว้าง มีแต่จ๊างและเสือ มียักขินีผีป่าสอดแล่นล่าไปมา พาปิต๋าป้อไท้ ปอยใค่ได้กว้างคำ พับดงดำเถื่อนทอง บอกหาญจ้องตังมีกว้างตั๋วดี ดังกล่าวบอกฮู้ข่าวตังใด แม่นเฮาไปป่าไม้หาบ่ได้ต๋ามกำ เจ้าหอคำป้อเต้า เตี้ยงโขดเงาเหลือหลาย จุ่มหกใจ๋ปี้น้อง ก็คืนสู่ห้องมารดา ขาบทูลสาเล่าเก่า คือแม่เจ้าต๋ามมี นางเตวีบาปเศร้าจึงตรัสเล่าไขกำว่า สูจุ่งไปอย่าจ๊าไปหาน้องลาสินธนูใจ๋ เตี้ยงสมใจ๋ใฝ่อ้างดังเจ้าจ๊างประสงค์แลนา ปุณณเตวเส ในวันหลุนลุงเจ้ากุมารหนอเนา หกจายรีบผันผายบ่จ๊า คืนขีบม้าอัสดร รีบลัดจรป่าไม้ต๋ามตางไต่ เกยไปรีบเร็วไวจั้นจาน บุบุญดันดงตัน จึงเอากั๋นไปลอดผาสาทยอดเจียงคาน แห่งหนองโพธิญาณยอดซอย แล้วกล่าวถ้อยเจียรจาไขขีญากล่าวโอ คือเจ้าฮู้จูประก๋านแลนา เมื่อนั้นสินธนุชัยยราชฟังโอกาสกำจาแห่งพระต๋าปี้เจ้า จึงตรัสเล่าไขกำว่ากว้างคนข้าม วิเศษอยู่ในเขตดงตัน ข้าเกยหันจะใจ๋บ่เว้นไว้วันใด เต้าอยู่ใก้เร็วโลดหลายย้อยโลโยดเป๋นกั๋นนานา แม่นปิต๋าป้อไท้ มาใค่ได้ไปดูจุมหมู่โสจุผู้จุงยังอยู่เจยบ้านบ่ปอนาน แต่ไส้ข้าจักไปไล่นำมากั๋นหนอ ปุทธากล่าวแล้วก็กาดแก้วเร็วไวลงหอใจ๋ผาสาท ขึ้นขี่สิงหราชตั๋วคาน สยองสานบ่จ๊าปอบเมฆฟ้าไปบน คำไปสนเถื่อนทองไปหลอดห้องดอยหลวง สัตว์ปันปวงตังหลาย หมู่จุมนุมอยู่นำหน้าหนอ ปุทธาติวาย ลงยับได้กว้างคำแล้วรีบนำปอกเต้า คือปี้เจ้าหกจายว่าจุ่งเอาถวายป้อไท้ หื้อต้านได้เล็งแยง อย่าเอาแก๋งลาบซา อย่าเอากว่าตังใด กั๋นเจ้าขอใจ๋ต๋นป้อได้เล็งผ่อเต๋มต๋า จุ่งเอาคืนมาอย่าจ๊า หื้อแก่ข้าต๋ามเดิมแด่เตอ เมื่อนั้นหกกุมารผู้ปี้มีใจ๋กลี้เจยบาน กล่าวกำหวานจื้นจอยต่อเจ้ายอดซ้อยถิ่น สินธนุชัยแล้วกาไก่รีบหาว คืนสู่ดาวปุรีถวายกว้างเดชวิเศษ เกิดในเขตดงดำ คือกว้างคำผ่องแผ้ว แก่เต้าแก้วปิตาแล้ว ตูนสาดน้อมไหว้ว่ากว้างตั๋วใหญ่คนคำอยู่ดงดำป่าเศร้า ข้าลูกเต้าหกจายไปขนขวายเสาะไล่จับยับได้นำมา คือปิตาเจ้าป้อได้เล็งผ่อสมใจ๋กั๋น กั๋นใส่แจ้งตี้บ่มีตี้สังกา เถิงวันมาปายหน้า ขอเอากว่าคืนหลังไป ป่อยยังป่าเศร้าตี้แดนเก่าแห่งมันแด่เตอ ว่าอั้น เมื่อนั้นพญากุศลราชอยู่ผาสาทเสวยเสฟังกำเดชลูกเต้าจ๋า ตรัสเล่ามุสา โตดละจะไปโหละกึ๊ดอยู่ภายใน ว่าลูกสายใจ๋หนุ่มน้อยบ่ต๋ามก้อย สามานเข้าดงดานป่าไม้ จับยับได้กว้างคำ บุญเตี้ยงนำจุมผู้ควรจักฮู้แดนเมือง เต้าบุญเรืองเกิดแล้ว ก็โลเรียกลูกแก้วเร็วปาน ตกรางวัลหลายแล ยื่นปันแก่หกจายแลนา อัฏฐะในกาละนั้น อันว่านางเตวีบาปเศร้า ก็คือเปื้อนเล่าลือจา ตั๋วปาลาสันสาว่า ลูกเต้าหกจายมีบุญหลาย ใจ๊จะไปสอดป่าดงดำ หันกว้างคำตั๋วใหญ่ จับยับได้นำมา พระปิตาป้อเต้า ใจ๋จืดแย้วยินดี รางวัลมีหลายแล ยื่นปันแก่หกจาย คนตังหลายไปฮู้ ก็กล่าวอู้ลือนั้น สืบสืบกั๋นไปนา บ่เนินจ๊าเถิงนาน ตั๋วสัตถาน เมืองอันใหญ่ฮู้แจ้งไขว่ยิ่งจายแลนา ตะโต ปะรัง ถัดแต่นั้นไป ไปหน้าบ่เนินจ๊ายาวไก๋ เจ้าก็ใจ๋ตนป้อ กึ๊ดใจ๋ต่อหกใจ๋ ว่าบุญใผหลายกว่าหมู่ จักหื้ออยู่แดนเมืองเต้าบุญเรือง เกิดแล้วก็เรียกลูกแก้วมาหา มีอาชญาปงขาดว่าดูรา ลูกราชญิงจายคนตังหลาย เล่าไว้ตั้งแต่ใต้เดิมมา ว่ายังมีปลาตั๋วใหญ่ผ่อแต่ไส้ควรอาม หัวมีสาม ดูหลากตั๋วนั้นหากเป๋นคำอยู่ประจ๋ำค่ำเจ๊า ตี้ปื๊นเก๊าจุ่มปาดน้ำไหลจูบ่ขาด เป๋นตังตาดลงมากลายเป๋นกงกาแม่กวาง กูป้ออ้างเล็งหัน จุ่งเอากั๋นตังหมู่ออกไปสู่กงกา แล้วแสวงหาหื้อได้ยังปลาใหญ่ควรอาม หัวมีสามเป๋นแก่น จริงจักแม่นต๋ามลาย แม่นหกจายลูกไตจับหยับได้นำมาหันกับต๋า ตี้แจ้งป้อจักแต่งรางวัลยื่นยอปันแก่เจ้า คือมักเต้านำหน้าแลนา เมื่อนั้นหกกุมารหน่อน้อยหน้าต๋ามก้อยมองคีใจ๋บ่ดี ไหวหวั่นสะต้านสั่นตังเคิง หาตี้ปิ๊งบ่ได้ ฮ้อนเดือดไหม้นานำ ป่าเก็ดคำไร้ตี้จักอยู่ตี้ใดจา เขาพิจารณาคืนล่องก็พดป่องหันตาง ว่าเจ้าบุญขวางน้องลาอันอยู่ป่าดงนา อันจักหาหื้อได้ยังปลาใหญ่คำแดง เข้าใจ๋แข็งน้อมเกล้าไว้ป้อเจ้าปุรี ว่าป๋าตั๋วดีวิเศษแม้นอยู่เขตแดนใด ข้าจักไปสอดสายยับหื้อได้นำมาหื้อปิต๋าป้อเจ้า ได้ผ่อเฝ้าเล็งแยงส่วนกวางคำแดงผ่องแผ้วต๋าดั่งแก้วหวั่นไหว ขอคืนไปป่อยไว้แดนป่าไม้สันเดิมแลนา เถิงวันพรุ่งมา จุมลูกเต้าหกจายก็ไปถวายน้อมไหว้ลาป้อไท้หอขวางแล้วนำกวางตั๋ววิเศษเข้าอยู่เขตไพศาล รีบเต้นเตียวหนบ่จอดก็ไปลอดผางกา แห่งหน่อปุทธาตี้ไหว้คือเจ้าแก่นไทยสินธนูใจ๋แล้วก็ใค่ต้านต่อจุหลอกล่อมุสาวาพาปิต๋าป้อไท้ ตุ๊กข์โศกไหม้นานำ ใค่หันป๋าคำบ่เศร้า เกิดปื๊นเก๊าจุมปูลักขณะดู ยินหลากหัวมันหากมีสามตั๋วมันงาม สว่างแหมดั่งเปื้อนแต้มลายคำ จิ่งจับคำตู่ข้า คือพระแนบมาข้า ขอพระต๋าต้องไท้จ้วยป้อไว้เร็วปัน แล้วได้หันแจ้งตี้สุดเสี้ยงตี้คะนิงกอง ตุ๊กข์ขี้หมองไหม้มาเตี้ยงก้อยกาดหายไปแลนา เมื่อนั้นหน่อปุทธาหนุ่มเนาฟังกำเล่าหกจายก็พลันพายขึ้นขี่บนหลังปี้สิงหราชเร็วปัน สยองยานไหววาดโดยอากาศไปบน ก็เถิงหนแห่งห้องประเทศต้องเมรุราชคิรี หันนาทีแม่น้ำไหลออกทำเป๋นทรายแล้วกับไก่ตี้ไก่ ปื๊นต้นไม้จุมปูเขาบุญจูผ่อสัน ต้นไม้นั้นดูงามลูกมันลามเหลือแล กิ่งจี้แผ่ติสากิ่งนึ่งนั้นนา จี้วันออกกิ่งนึ่งบอกหนเหนือ ใบใหญ่เจือโจติกิ่งนึ่ง จี้วันตกกิ่งนึ่งปกต๋นใต้ ห่มกว้าง ห่มกว้างใหญ่สุนตาสัตว์นานามวลหมู่จุมนุมอยู่เนืองนาน ตุ๊กคืนวันอยู่เฝ้าตี้ปื๊นเก๊าจุมปูก็เถิงฤดูหน่วยไม้ สุกแหมไขว้ตกดิน สัตว์ได้กิ๋นหลอดห้อง หวานนาผ่องต่อต๋า ฝูงโรคาอาพาธบ่มาปาด สันใดลูกมันหวานเหลือแหล่ ละสะแผ่เอาใจ๋ แม้นลูกใดสุกจ้ำตกใส่น้ำ นาทีปูป๋ามีหลายหมู่ แล่นมาสะสู่เป๋นสาย กิ่วและกิ๋นแล้วก๋ายผ่องแผ้ว เป๋นป๋าแก้วและเงินคำ มีนานำหลายแหล่ละเล่นแผ่ไปมา น้ำนานาสะอาดไหลละลาด เป๋นสายลอดตังไป ใหญ่กว้างเป๋นต๋าตั้ง กงกาดน้ำไหลแม่หลอดห้อง ประเทศต้องแดนใด โบราณไขบอกไว้ว่าโลกใต้จุมปูแลนา อันว่าสินธนูใจ๋หนอนเนา นั่งปืนเก๊าจุมปู ผ่อเล็งดูใต้น้ำ หันเสียงซ้ำดินทราย ป๋าคำหลายเหลือแหล่ ป๋าเงินแผ่หลายโต ป๋าสามหัวหาบ่ได้ เจ้าจึงได้อธิษฐานว่า สมปานแห่งข้าบ่ต่ำจ๊า ยังมีขอลูกดีหน่อยไม้ กาเปตได้เป๋นป๋า มีลักขณะดูหลาก ดังข้าหากประสงค์กั๋นหนอ พุทธองค์กล่าวแล้วก็เอาธนูแก้วยิงไป สมคะนิ่งใน บ่กาดลูกไม้หยาดลงมา ก๋ายเป๋นป๋าตั๋วผ่องแผ้ว ผ่อดูแล้วหันงาม หัวมีสามแต่เล่า ตั๋วมันเต้าลำแขน เจ้าคำแสนหน่อไท้ กำเอาได้เร็วปาน รีบผายพลันคืนสู่ยังตี้อยู่ พังกาเอาตั๋วป๋าบ่เศร้า คือแก่ปี้เจ้าหกใจ๋ ว่าปี้ตังหลายอย่าจ๊า จุ่งได้ปอกหน้าเร็วไว คือใส่ใจ๋เจ้าป้อได้เล็งผ่อ ป๋าคำสมดังกำฝ่ายอ้าง คือเจ้าจ๊างเจ้ยบานแด่เต๊อะ ว่าอั้นเมื่อนั้น จุ่มหน่อเนาหกใจ๋ มีผันผายจื้นสู้ รีบคืนสู่เวียงใจ๋ กั๋นว่าไปหลอดแล้ว ตี้ผาสาทแก้วปิตาก่อนถวาย ป๋าตั๋วใหญ่คือแก่ต้าวไท้ภูมิ ว่าป๋าตั๋วดีนี้เล่า กั๋นลูกเต้านำมาจากกงกาแม่กวาง คือสมฝ่ายอ้าง กะนิ่งในขอจอมไตรป้อเจ้า จุ่งจักเฝ้าผ่อเล็งดูแด่เต๊อะ เมื่อนั้นพญากุศลราชฟังโอกาส มุสาแห่งปุตตาหนุ่มนาว ต้าวเป๋นเจ้ายินดี รางวัลมีตังหลายแล ยื่นปันแก่หกใจ๋แลนา ตะโต ปัตตายาแรกแต่นั้นไป ไปนาบ่เนินจ๊าเถิงนาน พระผู้บานกุศลราช เกิดฮู้ขวาดขานเล็งหายังนางสุนันทาหน่อลา อันยากกล้าดงไพร อุ้มเอาไปผากข้าง บ่เหลือข้างลอดต๋าย บ่มีหมายฮู้ข่าวว่าอยู่ดาวแดนใด เจ้าก็ใจ๋เกิดแล้ว จึงเรียกลูกแก้วหกใจ๋ มานั่งยายตังหมู่พร้อมนาอยู่หงกั๋นแล้ว ไขปันบอกเล่าตั้งแต่เก๊าเดิมมา คือปุตตาจุผู้ได้แจ้งฮู้ ต๋ามมีเจ้าผู้เลกึ๊ดต่อว่าดูรา ลูกฮักหน่อใส่ใจ๋ แม้นคนใดองอาจจบฉลาด เซ็งซาตวยเอามาได้ คือป้อได้เล็งหันจักเก๋ณฑ์ปั๋นเมืองกว้าง คือเป๋นเจ้าจ๊างผาปาลาแลนา ว่าอั้นตี้นั้น หกกุมารหน่อเนา นบก้มเกล้าวันตา ขาบทูลสาป้อไท้ว่า ขอ น อย่าได้เคืองใจ๋ ข้าจักไปตังหมู่ แม้นเอาอยู่ดงเร กับยักษ์ผีกาหยาบจากโลกผาบเอามา แม้นอยู่ปาราเตตอง คงเขตห้องธานี บ่เป๋นผีมวยม้าง บ่ว่าข้างแดนใด จักไต่ไปสอดใส่ เอาคือได้คืนมา ขอปิตาป้อเจ้า อย่าโศกเศร้าหมองพาน จุ่งสำราญจื้นจอย ในปราสาทซอยหวั่นไหว แด่เต๊อะกั๋นกุมารหน่อดาวงาม บ่เศร้าหกใจ๋ ขาบทูลถวายดังนี้แล้ว ก็กาดแก้วคืนหนขึ้นไปบนปราสาทแห่งนางราชเทวี ไขว่าตี้เหล่าเก่า คือแม่เจ้าโจประก๋านแลนา เมื่อนั้นหกเทวีบาปเศร้า ก็ตรัสเล่าสอนไข ว่าจุ่งไปอย่าจะไปขาดน้องลาสินธนูใจ๋ หื้อมันไปป่าไม้เซาะไซ้แสวงหา ยังเอาอาแม่เจ้าปีกปอกเต้า มาปันกั๋นตั๋วมันมารอดก่อน อย่าละตอดนานไป จงเร็วไวอย่าจะจ้วยกั๋นฆ่าสับฟัน คือตั๋วมันมวยม้างดายกระด้างเป๋นผี เอาหนีมาสู่ยังตี้อยู่เฮาลาแล้ว ทูลสาดน้อมไหว้เซิ่งต้าวไท้ขอใจ๋ ว่าสูนี้ไปโลภาพกับยักษ์หยาบปาลา โตยเอามาได้ คือปอไท้เล็งหันต้าวจักปันยศใหญ่ คือสู่ได้แตนเมืองจักรุ่งเรือง เป๋นเจ้าจ๊างผาบปุรี นางเทวีบาปเศร้า สอนลูกเต้าหลายประก๋านแลนา ปุณณเทวเส ในวันลุนลุงเจ้าจุมหนุ่มเนาหกจาย ก็ผันผายบ่อนจาขึ้นขี่ม้าอาจจะนาย แล้วรีบไวไต่เต้าก็ไปหลอดเจ้าปุรี ไขว่าเตจุล่อว่าเต้าต๋นป้อราชา สั่งกำมาแนบมันคือน้องจันสินธนูใจ๋ เข้าดงไพรป่าไม้ แอ่วเซาะไซ้แสวงหา โตยข้าเอาเป๋นใหญ่ คือนาจื้อว่านางสุนันตา อันยักษาหยาบจ๊า อุ้มเอากว่านี้ขายก๋านว่าควรคว้า ยมาได้ คือปอไท้เล็งหัน ป้อจักปันเมืองกว้าง คือเป๋นเจ้าจ๊างผาบตังโขง คือคนหงส์ไพร่ไต หายโศกไหม้เจยบาน หกกุมารหน่อเนา ลมเล่าเป้านานา โดยวาจ๋าอ่อนอ้อย เปื้อคือเจ้าหน่อน้อยบุญมี เข้าดงเลป่าไม้ เอาแก่นไท้คืนมา ก็มีคันแลนา เนติตัง ขิญญา สังวรรณนาวิเศษ จากของเขตสังสินธนูใจ๋ ผูกตวนหกก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม สังสินธนูใจ๋ ผูกตวนตี้หก ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญเน่อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ได้สดับฮับฟังกั๋น ในความเป๋นมาเป๋นไปของธรรมสังสินธนูใจ๋เนาะ ผูกตวนหก ว่าเป๋นมาเป๋นไปจาใด ถ้าว่าศรัทธาญาติโยมฟังอยู่ ตั้งแต่ต้นเถิงปลายในก๋านเตสน์ระบำแบบปื๊นบ้านล้านนา ก็คงจะเข้าใจ๋ หรือว่าบางพ่องได้เปิดเครื่องวิทยุสดับรับฟังแล้ว ก็ยังบ่ค่อยเข้าใจ๋กั๋น ก็ได้สดับรับฟังกั๋นแถมกำนึ่ง ในก๋านบรรยาย ในก๋านสรุปเนื้อหาใจ๋ความสำคัญ เพราะทุกๆ ครั้ง ทุกๆ เตื้อตี้ได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านตังหลายได้สดับฮับฟังกั๋น อันว่าธรรมสังสิณธนูชัยผูกถ้วนหกนี้ ศรัทธาญาติโยมต้านตังหลาย ก็นางเตวีตังหกคนนี้ ก็อยู่ตี้ในปราสาท อยู่ตี้ในเมือง กั๋นว่าปู่พานเฒ่านี่ได้ไปกราบทูลสาเนาะ กราบทูลสาหื้อกับ ฮู้ว่านางสุนันตา เหมือนกั๋นเนาะ สุวรรณประภา บ่ใจ้นางสุนันตา นางสุวรรณประภากับนางปทุมมานี่ อยู่ ยังมีชีวิตอยู่ อยู่ในบ้านในเมือง อยู่ในปราสาทราชวัง ก็ได้กราบไหว้ทูลสาหื้อกับแม่พญาตังหกคนแล้ว นางเตวีตังหกคน กั๋นฮู้ดังอั้นแล้ว ก็เลยได้ปากั๋นขงขวายแต่งข้างยังขนม ขนมหวาน พร้อมกับใส่ง่วนสาร ก็น่าจะเป๋นยาปิ๊ดนะ ศรัทธาญาติโยม น่าจะเป๋นยาปิ๊ดเอาใส่หื้อกับลูกจายหกคน แล้วก็เอากั๋นเมือไหว้ว่า บัดนี้นี่ ลูกตังหกคนนี่ อยากตี้จะออกไปเล่น ออกไปล่าสัตว์สิ่งหิ่งห้อยในป่าในดง เปื้อตี้จะได้หาประสบก๋ารณ์ ก็ขออนุญาตเนาะ ได้ขอหื้อป้อพญานี่อนุญาตหื้อลูกหกคนนี่ได้เดินต้าเดินตางออกไปนะ ออกไปสู่ยังป่ายังดง พญากุศราชก็ได้ยินนางเตวีตังหกคนมาอู้ดังอั้นแล้วก็มีใจ๋ดี ก็ปล่อยตั๋วหื้อเจ้ากุมารหกคน พร้อมกับพานเฒ่านั้นเดินต้าเดินตางออกไป นางเตวีหกคนก็ได้บอกกล่าวว่า ลูกตังหกคนเหย กั๋นว่าสูไปกับพานปู่นี่เดินต้าเดินตางไปสู่ในป่าในดงแล้ว สูก็จะไปปะใส่ปี้ตั๋วนึ่งนั้นเป๋นราชสีห์เนาะ ปี้สูคนนึ่งเนาะ จะว่าคนก็บ่ใจ้ ตั๋วก็เป๋นตั๋วแล้วเนาะ เพราะเป๋นราชสีห์ เป๋นสิงโตอะเนาะ เป๋นราชสีห์ตั๋วนึ่ง มีขนดั่งคำแดง แล้วก็คนนึ่งนั้นเป๋นจายเนาะ ถือดาบสะหลีกั๋นไจกับธนู สองคนนี้นี่เป๋นปี้เนาะ เป๋นปี้ของเจ้า ได้อยู่ในป่าในดง แล้วก็ได้ปะยังเจ้าตังสองแล้ว ปี้ตึงสองแล้ว ก็หื้อเจ้าเอาขนมนี่ เอาหื้อลูกเนาะ เอาหื้อปี้สองคนกิ๋นเน่อ แล้วสูเขาห้ามกิ๋นนะ สูเขาต้องกิ๋นในห่อแหมห่อนึ่ง แล้วก็ขนมในห่อนี้สูห้ามกิ๋น สูต้องหื้อเขากิ๋นอย่างเดียว จ๋ำได้ก่อ ตี้แม่สั่งจ๋ำได้ก่อ โอ้ จ๋ำได้ จ๋ำได้ ก็เลยเดินต้าเดินตางอะ ศรัทธาญาติโยมต้านตังหลาย เดินต้าเดินตางไปหลายมื้อหลายวันก็ไปปะใส่ปราสาทเนาะ ปะใส่ปราสาทอยู่ในบ้านในเมืองแล้ว ไปปะปราสาทอยู่ในป่า ก็เลยเข้าไปไหว้นางสุวรรณประภากับนางปทุมมา ก็อู้จ๋าปราศรัยกั๋นเรียบร้อยแล้วก็เอาขนมเนาะ เอาขนมยื่นหื้อเนาะ ยื่นหื้อกับเจ้าสิงหราชกับเจ้าสินธนูชัย เจ้าสิงหราชกับเจ้าสินธนูชัยนี่ ได้กึ๊ดว่า โอ้ เขาตังหลายนี่เดินต้าเดินตางมาอยู่ในป่าในดงนี่ ขนมนี่ก็สมควรหื้อต้านตังหลายกิ๋นเหีย ข้าตังหลายอยู่ในป่าในดงนี่ โอ้ อุดมสมบูรณ์ นี่โล อุดมสมบูรณ์ มีอันของกิ๋นของใจ๊สะปะสะปัน หื้อต้านตังหลายเอาไปกิ๋นเหียเต๊อะ กุมารตังหกคนก็บ่ฮู้ว่าในขนมเป๋นจาใด ก็ยื่นหื้อแล้วเขาก็เอาปั๋นหื้อปิ๊กมา เขาตังหกคนก็ปิ๊กบ้านปิ๊กเมืองมา เอาขนมนั้นมายื่นหื้อกับแม่ตังหกคน แม่เปิ้นหกคนก็ เอ้า ก็สูจะเอาปิ๊กมาเยียะใด สูก็ยังบ่หื้อเขากิ๋นในป่าปู๊น นี่ลูก ไป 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 เอาปิ๊กไป โอ้ แม่ก็ใจ๊เอา โอ้ เตื้อตี้สองแล้ว ก็จ๋ำเป๋นได้ปิ๊กไปอะ ศรัทธาญาติโยมต้านตังหลาย ปิ๊กไป ปิ๊กไปแล้วก็เอาไปยื่นหื้อ เขาก็บ่ฮับหาเมาะ ศรัทธาญาติโยม เจ้าสินธนูชัยกับเจ้าสิงหราชก็บ่ฮับแหมแล้ว โอ้ ก็เยียะใดก็บ่จ้างเยียะ ก็เลยได้ปิ๊กบ้านปิ๊กเมืองแถม กั๋นว่าวันนั้นนี่ ศรัทธาญาติโยมต้านตังหลาย พญากุศราชนี่กึ๊ดจาใดบ่ฮู้ ใค่หันนะ กวางคำแถมแล้ว โอ้ ป้อพญา ป้อก็ใค่หันกวางคำ ซึ่งอยู่ในป่าในดงปู๊น ใค่หันกับต๋า ก็เลยบอกว่า ลูกจายตังหกคนเหย ป้อใค่หันกวางคำ พญากวางคำนะ หื้อลูกได้ไปเซาะไปหามา แล้วป้อจะตกแต่งใส่รางวัลหื้อ เขาตังหกคนก็ โห จะไปเซาะตี้ไหนนี่ กวางคำนี่ ขนาดกวางบ่ดายบ่ดายนี่ ยังบ่สามารถตี้จะจับจะยับได้ เอ๊ะ เฮาจะเยียะจาใด นี่ลอ ก็นำความนี้ไปปรึกษาแม่ตึงหกคนน่ะ แม่ตึงหกคนก็เลยบอกว่า ก็สูก็มี จะไปมีสมองบ่ดาย นี่ลอ มีหัวบ่ดาย กึ๊ดกะ กึ๊ดกะ สูก็ไปปู๊นกะ ไปหาสินธนูชัยปู๊นกะ ไปหาสินธนูชัยกับเจ้าสิงหราชในป่าปู๊น ไปบอกว่าป้อพญาใค่หันอี้ก้า เน่อ อย่างอี้นะ นี่ลอ โอ้ เขาหกคนก็ลุกเมื่อเจ๊ามาก็ปากั๋นบุ่นป่าแถมแล้ว ขี่ม้าอัสดรเนาะ ขี่ม้าอาสาหกวิ่งเต้นไป ไปเถิงในป่าก็ไปปะใส่เจ้าสินธนูชัยกับเจ้าสิงหราช ก็เลยเล่าหื้อฟังว่า โอ้ ป้อพญาใค่หันกวางคำ ตะเมื่อนี้มีไหน นี่ลอ เจ้าสินธนูชัยก็เลยบอกว่า โอ้ ตะเมื่อนี้มันไปมีจาใด มันอยู่ในปู๊น ในป่าหิมพานต์ปู๊น ตี้เขาอันสินิโลปู๊น ต้องข้ามป่าข้ามดงไปหลายอยู่ หลายดอยหลวงอยู่ นี่ลอ โอ้ อย่างอั้นกา โอ้ ก็อย่างอั้นนะกา มันบ่ใจ้อยู่ตะเมื่อนี้ แล้วก็เจ้ากุมารหกคนก็เลยบอกว่า ไปยับ ขอสุมาอภัย ไปยับหื้อข้าได้ก่อ นี่ลอ โอ้ ไปยับหื้อข้า เอา ได้ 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 แต่ว่ายับมาแล้วนี่ ต้องสัญญานะ ว่าเอาไปผ่อแล้ว ห้ามเอาไปลาบ เอาไปซ่า นี่ลอ ห้ามเอาไปลาบ เอาไปซ่า ห้ามเอาไปขัง ผ่อแล้วเต๋มใจ๋แล้วก็ต้องปิ๊กเอามาป่อยป่าอย่างเก่าอย่างเดิมนะ นี่ลอ กุมารตังหกคนก็หื้อสัญญาแหละ หื้อสัญญา ลงสัญญากั๋นแล้วก็ได้ เจ้าสินธนูชัยก็เลยขี่หลังเจ้าสิงหราช ไปยับเอากวางคำมา ไปยับเอากวางคำมาแล้วก็เอามาหื้อกับเจ้ากุมารตังหกคน แล้วก็เอาไปยื่นยอถวายพญากุศราช โอ้ พญากุศราชก็ดีใจ๋ นึกว่าลูกตั๋วเก่านี่มีเตจะฤทธี มีบุญบารมี ไปยับเอากวางมาได้ก็ตกรางวัลหื้อนะ ตกรางวัลหื้อ หลังจากตี้ตกรางวัลหื้อแล้วก็กึ๊ดแถมแล้ว ศรัทธาญาติโยม โอ้ ป้อพญานี่ก็กึ๊ดใค่หันนั่นใค่หันนี่นะ อยู่บ่เป๋นสุข ก็ใค่หันป๋าแถมแล้ว ศรัทธาญาติโยมต้านตังหลาย ใค่หันป๋าแถมแล้ว ป๋าตั๋วนี้เป๋นป๋าคำเนาะ มีหัวสามหัวก่อนนะ เก็ดนี่ โอ้ เป๋นทองคำตังหมดเลย ใค่หันกับต๋า หื้อลูกจายหกคนนี่ ไปยับเอามา นี่ลอ ไปยับเอามาหื้อได้ ป้อใค่หันกั๋นว่าได้ยับมาแล้วนี่ ก็จะตกแต่งรางวัลนะ ตกแต่งรางวัลหื้ออย่างสมนาคุณ จะนักเหลือกวางคำก่อนา อี้โน โอ้ ได้ฟังดังอั้นแล้วเขาก็มีใจ๋อะ บ่ดีละ ไหวหวั่นตึงตั๋ว แล้วจะไปเซาะหาตี้ไหน อี้โน กวางอันคำก็ปะโต้เซาะหาตุ๊กข์หายาก แล้วป่าคำนี่นะ บ่ใจ้ป่าบ่าดายนะ มีสามหัวก่อ แล้วเฮาจะไปเซาะตี้ไหนนี่ ก็เลยไปอู้กับแม่หกคน แม่หกคนก็ สูก็ไปหาปู๊นก้า เจ้าสินธนูชัยกับสิงหราชในป่าปู๊นก้า กวางคำมันยังเซาะหาได้ ป่านี่มันไปยากจาใด ไป หื้อสูไป ไปเลย ไปเป่าหูเลย อี้โน โอ้ ได้ยินดังอั้นแล้วก็ลัดป่าลัดดงแหมแล้ว โอ้ บ่ได้อยู่ได้ยั้งละ ศรัทธาญาติโยม บึดก็ไปเซาะหากวาง บึดก็ไปเซาะหาป๋า โอ้ ได้ไปอู้แล้ว เจ้าสินธนูชัยก็บอกว่า โอ้โธ่โธ่ ป่านี่มันบ่ใจ้มีในต๋ำบลนี้ มันมีในปู๊น ป่าหิมพานต์ตี้เก่าปู๊น แล้วป่านี่มันอยู่ตี้ไหน อี้โน โอ้ ป่านี่มันต้องไปผ่อตี้เก๊าจุมปู อี้โน ไปผ่อตี้เก๊าจุมปูปู๊น เก๊าจุมปู เพราะว่าป๋านี่มันกิ๋นหน่วยไม้อยู่ในปื๊นเก๊าจุมปูปู๊น มันบ่ใจ้มีต๋ำบลนี้ แล้วไปยับหื้อข้าได้ก่อ อี้โน โอ้ ไปยับแหมบ่ วันนั้นก็กวางแล้วนะ อี้โน แล้วเอากวางมาก่อ นี่ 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 ข้าเอากวางมาหื้อแล้ว อี้โน ข้าเอากวางมาคืนหื้อเรียบร้อยแล้ว โอ้ อั้นก็ข้าจะเอากวางไปคืนก่อนเน่อ แล้วข้าถ้าว่าได้ป๋านะ ข้าก็จะเอาป๋ามาหื้อ ก็เดี๋ยวก่อนเน่อ ป๋านี่บ่ใจ้ป๋าหัวเดียวนะ มันเป๋นป๋าสามหัวก่อนะ ปัดโธ่ จะไปเอาตี้ไหนมาล้ำเหลือนี่ ป๋าสามหัวนี่นะ ขนาดหัวเดียวยังกึ๊ดจะเซาะหาแล้ว ยากแล้ว อันนี้ตึงสามหัวก่อน จะไปเซาะเอาตี้ไหน แล้ว เอ้า บ่เป๋นหยัง บ่เป๋นหยัง ข้าก็จะไปเซาะมาหื้อกะ ต๋ามความสามารถนั้นเน่อ ได้บ่ได้ก็ว่ากั๋นแหมกำ อี้โน เจ้าสินธนูชัยก็ขึ้นขี่หลังเจ้าสิงหราชสยองซาน อี้โนเนาะ ก็คือเหาะนั่นน่ะเนาะ ถ้าเป๋นกำเมืองเปิ้นว่าสยองซาน สยองซานขึ้นไป ขึ้นไปแล้วก็ไปอยู่ในป่าหิมพานต์ปู๊นเนาะ ตี้ปื๊นเขาสิเนโร ตี้ตี๋นเขาสิเนโรปู๊นนะ ไปเซาะหาเก๊าจุมปู ก็ไปปะใส่เก๊าจุมปูต้นนึ่ง มีกิ่งก้านแผ่สาขาไปทั่วทิศา กิ่งนึ่งจี้ไปวันออก กิ่งนึ่งปอกไปหนเหนือ กิ่งนึ่งจี้ไปวันตก กิ่งนึ่งจี้ไปตางใต้ โอ้ เป๋นตี้ละเมาเอาใจ๋ เป๋นสถานตี้ร่มเงา เป๋นตี้พักผ่อนหย่อนใจ๋ เจ้ากุมารก็ไปนั่งปื๊นเก๊าจุมปู เก๊าจุมปูนี่หน่วยมันหนามันแน่น ศรัทธาญาติโยมต้านตังหลาย เป๋นต้นไม้ในป่าหิมพานต์น่ะเนาะ โอ้ เป๋นต้นไม้ตี้สุกแล้ว ถ้าสุกแล้วนี่สัตว์สิ่งหิ่งห้อยตังหลายมากิ๋น สัตว์ตั๋วใดมากิ๋นนี่ ศรัทธาญาติโยมต้านตังหลาย เปิ้นว่า โอ้ จะหายจากโรคาพยาธิ เจ็บปวดเมื่อยไข้อันใดก็หายไปจ๋นตกปะหมดปะเสี้ยงอะ ศรัทธา โอ้ ใค่ได้มากิ๋นเหมือนกั๋นนะเนาะ ใค่ได้มากิ๋นเหมือนกั๋นนี่ บ่าเดี่ยวนี้สถานก๋ารณ์นี่ โรคโควิด-19 เนาะ โควิด-19 แพร่ระบาดไปทั่วโลกแล้ว ตี้ต้นก๋ำเนิดเมืองจีน เมืองเกาหลี เมืองญี่ปุ่น เปิ้นสามารถปราบได้แล้ว มันมาตางบ้านเฮาแถมแล้ว ปู๊น ไปตางยุโรปปู๊นแล้ว เดี๋ยวนี้ ไปตางอิตาลี ไปตาง โอ้ หลายประเทศอะ โอ้ หลายประเทศ กับโรคโควิด โควิดนี่นะแต๊ โอ้ แต่เนี่ย อย่างหมากจุมปูนี่เนาะ ถ้ามันมีแต๊นี่ ปะโต้ เขาจะไปสวายเอาแหละเนาะ เขาจะไปสวายไปฟาดอะ แก่นหมื่นเขาก็จะซื้อกิ๋นน่ะ เนาะ หน่วยจุมปูนี่นะ เพราะว่าในธรรมนี่เปิ้นว่ากิ๋นแล้วหายจากโรคาพยาธิอาพาธในเนื้อในต๋นจะหายหมดนี่ลูก โอ้ ถ้ามันมีแต๊นี่ แก่นหมื่นแก่นแสนนี่ โอ้ จะรวยกำนี้แหละเนาะ เอามาขายหื้อเขาอะ แต่มันมีในธรรมวะ ศรัทธาญาติโยม หื้อมีในธรรม เอ้า เดี๋ยวจะนอกเรื่องไป ก็มาอู้เถิงเนี่ย เจ้าก็มาผ่อไป และสัตว์ตั๋วใดตี้กิ๋นหมากจมปูนี่นะ ศรัทธาญาติโยมต้านตังหลาย หลังจากกิ๋นแล้วนี่ เนื้อตั๋วจะเป๋นคำหมดเลย ลิงมากิ๋น ลิงก็เป๋นลิงคำ นกมากิ๋นก็เป๋นนกคำ โอ้ สัตว์สิ่งคิงห้อยมากิ๋น กระรอกมากิ๋น ไนมากิ๋นก็เป๋นไนคำ กระรอกคำหมดอะ ก็เยียะใยอะ ก็จ๋ำเป๋นอะ ผ่อแล้วก็ โอ้ ก็เป๋นแมงคำหื้อหมด บ่ตกบ่เสี้ยงลง แล้วหน่วยจมปูนี่กั๋นว่ามันสุกแต๊ๆ นี่ มันสุกเตี้ยแล้ว มันก็จะหล่นลงไปในน้ำ ป๋ามากิ๋นก็เป๋นป๋าคำ ก็มานั่งแยงผ่อตั๋วใดก็เป๋นป๋าคำ แต่มันมีหัวเดียวนี่ มันมีหัวเดียวนี่จะเยียะใด ป๋าสามหัวนี่ โอ้ มันไปมีตี้ไหน ผ่อไปก็บ่หันมี ก็เลยตั้งสัจจะอธิษฐานน่ะ ศรัทธาญาติโยมต้านตังหลาย ว่า โอ้ บุญกิ๋นบุญตาน ด้วยบุญญาบารมีของข้า ขอหื้อได้ยังป๋าสามหัวนี่มากำเต๊อะ อี้เนาะ เนาะ ได้ยังป๋าสามหัวนี่มา หลังจากนั้นนี่ หน่วยจมปูหน่วยนึ่งก็ตกลงไปในน้ำอะ ศรัทธาญาติโยม ตกลงไปในน้ำก็มีป๋าตั๋วนึ่ง ได้มางับกิ๋น แล้วก็ก๋ายเป๋นป๋าสามหัวเลย โอ้ ป๋าแป๋งร่าง เฮ้อ ป๋าแป๋งร่าง โอ้ เจ้าสินธนูชัยหันดังอั้นแล้วก็ ดีอกดีใจ๋อะ ดีอกดีใจ๋ก็เลยยับเอา หลังจากได้ป๋าแล้วก็ขี่หลังราชสีห์เนาะ ปี้เจ้าสิงหราช ปิ๊กคืนมาก็เอาป๋านั้นเอาไปหื้อป้อ เอาไปหื้อเจ้ากุมาร เจ้ากุมารก็ดีอกดีใจ๋นำป๋านั้นไปไหว้ทูลสาป้อพญากุศราชว่า โอ้ ข้านี่ได้ยับเอาป๋ามาแล้ว นี่เป๋นป๋าคำแล้วมีสามหัวตวย ป้อพญาก็ดีอกดีใจ๋ว่า โอ้ ลูกเฮานี่อย่ามาเก่งมาก้า แต่ว่าป๋าสามหัวก็ยับได้ ปะโต้ เขาก็เล่าลือจาไปทั่วบ้านทั่วเมืองว่าเจ้ากุมารนี่ตึงหกคนนี่เก่งแต๊ๆ ป้อใค่ได้กวางคำก็ไปยับมา ป้อใค่ได้ป๋าก็ไปยับมา โอ้ มีความสามารถ มีความเก่งแต๊ๆ เลย นี่โล มีความสามารถ มีความเก่ง ก็เลยยอยื่น กุมารตังหกก็ เอ๊ะ เฮาจะดีใจ๋ก็ว่าเฮาจะเสียใจ๋ดีฮะ ก็ว่าดีใจ๋ก็บ่ใจ้เป๋นฝีมือเฮานี่ดะ โอ้ กั๋นว่าจะเสียใจ๋ก็เปิ้นก็เยินยอเฮานี่ โอ้ ก็ดีใจ๋ไปทั่วบ้านทั่วเมืองอะ ศรัทธาญาติโยมต้านตังหลาย ดีใจ๋แล้วก็แหมสักวางนึ่งป้อพญาเอาแถมแล้ว กึ๊ดเติงหาน้องแหมแล้ว โอ้ ป้อพญาก็ยังว่านะ อยู่บ่เป๋นสุขอะเนาะ กึ๊ดไปกึ๊ดมา ก็กึ๊ดหานางสุนันทาแถมแล้ว โอ้ นางสุนันทานี่โดนยับ โดนยักษ์ยับไปอยู่ในป่าในดง จะเป๋นต๋ายไห้ดีจั่นใด เอ๊ะ เฮาก็ใค่หัน ก็เลยบอกหื้อลูกตังหกคนมาเข้าเฝ้าบอกว่า โอ้ ป้อนี่กึ๊ดเติงหาน้องสาว ก็คือเป๋นอานั่นเนาะ เป๋นอาว เป๋นอาวของสูเขาตังหกคนนี่ โอ้ กึ๊ดเติงหา ใค่ได้ปิ๊กมาบ้านมาเมือง แล้วอาวมาอยู่ตี้ไหนป้อ บอกมาลอ อาวนี่โดนยักษ์ยับไปในป่าในดงปู๊น อยู่ตี้ไหน อยู่ตี้ไหนก็บ่ฮู้ จะเป๋นต๋ายร้ายดียังใดก็บ่ฮู้แล้ว หื้อสูตังหกคนนี่ไปอั้น ไปเอามา ไปตวยหาเอามา ถ้าว่าสูตังหกคนนี่นะ ได้ทำก๋านสำเร็จครั้งนี้ ป้อจะแบ่งบ้านแบ่งเมืองหื้อเลยเนาะ จะเอาบ้านเอาเมืองหื้อสูตังหกคนนี่เนาะ กั๋นว่าคนใดอันเอาไปเอามาได้ ก็หื้อปกบ้านป้องเมืองเลย กั๋นว่าสูหกคนจ้วยกั๋นเอามา ก็จ้วยกั๋นปกบ้านป้องเมืองตึงหกคนเลย นี่ลูก เขาตังหลายได้ยินได้ฟังดังอั้นแล้วก็ โอ้ มีใจ๋จมจื้นยินดีแหละ แต่ก็หนักอกหนักใจ๋อะ จะไปเอาตี้ไหน และจะไปสู้กับใผตังใด นี่ลูก วิชาอาคมก็บ่มีอะ โอ้ ก็เยียะใดก็บ่จ้างเยียะ ก็ไปปรึกษาแม่ เอาแม่เป๋นตี้เปิ้งอะเนาะ แม่ก็บอกว่า กะสูก็จะไปบ่ลวกกา ป๋าคำก็ไปเอามาแล้ว กวางคำก็ไปเอามาแล้วปู๊น ไปเปิ้งเจ้าสินธนูชัยกับสิงหราชปู๊น ไปเลย ไปขอมัน เอามันมา เนี่ยโล ไปขอหื้อไปเอามา กั๋นว่ามันเอามาได้แล้วนี่ หื้อสูฆ่าเลยเนาะ เนี่ยโล หื้อสูฟันเลย หื้อสูฟันหื้อมันต๋าย ฆ่าหื้อมันต๋าย จะไปหื้อมันได้ฮู้ความลับ จ๋ำได้ก่อ จ๋ำได้ จ๋ำได้ก็ไป นี่โล หลังจากตี้อู้กับแม่แล้ว รุ่งเจ๊ามาก็ขี่ม้าเนาะ หลังจากได้ขี่ม้าไปในป่าในดง ก็ไปหาเจ้าสินธนูชัยกับเจ้าสิงหราช ว่าบ่าเดี่ยวเดี๋ยวนี้ป้อพญานี่ ใค่หันหน้าน้องสาวคือนางสุนันทะ อยู่โดนยักยับไป กั๋นว่าไปเอามาได้ ป้อก็จะแบ่งบ้านแบ่งเมืองหื้อปกครอง นี่โล อู้ดังอั้นแล้วก็หื้อจ้วยกั๋นนะเนาะ จ้วยกั๋นไปเอามา นี่โล จ้วยกั๋นไปเอามาหื้อได้ กั๋นว่าเอามาหื้อได้แล้วนี่ โอ้ เฮาก็จะสบายนะ นี่โล สบายจะใด ก็สบายแล้ว เฮาก็จะได้ปกบ้านป้องเมืองเป๋นเจ้าฟ้ามหากษัตริย์กา นี่โล อู้ดังอั้นแล้วก็ปรึกษาหารือกั๋น ธรรมผูกตี้หกก็จบไปตะอี้ ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน เฮาก็ก่ำลังม่วนนาเนาะ โอ้ ก็จุเปิ้นเนาะ จุเปิ้นเยียะก๋านเป๋นแต๊เป๋นว่า เอ้า ศรัทธาญาติโยมมาผ่อเวลาก็เหลืออยู่เนาะ ยังเหลืออยู่ก็ เอา อยู่ตางใดก็โทรมาเนาะ อยู่ตางใดก็โทรมา แจ้งผลก๋านฮับฟัง เอา จะเปิดสายแล้ว ศรัทธาญาติโยมต้านตังหลาย เอา จะเปิดสายแล้ว อยู่ตางใดก็โทรมาได้เนาะ ฟังคลื่นใดชัดเจนดี ก็ว่ามีปัญหาขัดข้องจะใด เอา ก็โทรมาเนาะ 0865878177 0865878177 อ้าว อยู่ตางใด โทรมาได้เลย โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ศรัทธาญาติโยม เอา ฟังคลื่นใดเนาะ ฟังอยู่ ก็ว่าตุ๊เจ้าสันมานะ เตสน์ธรรมคนเดียวกา เอา สายแรกเข้ามา เจริญปอน ไหว้สาครับต้านพระครู โยมโกวิทดอยหลังถ้ ำ ครับ โอ้ ก่ำลังเข้มข้นเนาะ ธรรมผูกตี้หกเนี่ย ก่ำลังม่วนนา ครับ ก่ำลังม่วน มันเหมาะเฮาติดต๋ามละครนี่เหมือนกั๋น เฮาฟังธรรมแบบเนี้ยครับ นั่นน่ะกะ ถ้ากึ๊ดตวย นอนตวย จินตนาก๋านตวยนี่ม่วนนาเนาะ จินตนาก๋าน เอา ใค่ได้หน่วยจุมปูนะครับ มาหื้อกับหมู่ตี้อันเป๋นพยาธิพยายามนี่เนาะ ก็นั่นน่ะกะ โอ้ ถ้ามีนี่แก่นแสนเขาก็จะซื้อกิ๋นน่ะเนาะ ครับ ก็เขาตึงบ่กั๋วได้ซื้อเนาะ ก็นั่นน่ะกะ ครับ แล้วว่า ฟังไปจินตนาก๋านไปนี่ ก็มันม่วนไปแหมอย่างนึ่งกั๋นนะครับ ทีนี้จะได้ลุ้นพวกผู้ฟันเจ็ดตี้ว่า เขาจะเป๋นจะใด จะเจอก่อแล้วจะได้ฆ่าเปิ้นก่อนี่นะกั๋นเนาะ นั่นน่ะกะ ฟังต่อไปวันพรุ่งนี้ ครับ วันพรุ่งนี้ได้มาอยู่เนาะ มาอยู่ ครับ ขอเป๋นก๋ำลังใจ๋หื้อต้านพระครูนะครับ สาธุโมทนา ครับ ไหว้สาครับ บุญฮักษา อ้าว สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุขแก้ว แม่สุขแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ ติดต๋ามตลอด เดี๋ยวนี้ผูกถ้วนหกแล้วเนาะเจ้า ผูกถ้วนหกแล้ว ก่ำลังเข้มข้น เอ้า ฟังม่วนแต๊ม่วนว่าคนดี คุณพระเป๋นคุ้มครองเนาะ ก็เอาอันนั้นไปใจ๊ตี้อ้ายน่ะ ก็นั่นน่ะกา เจ้า เฮาทำดี หน่วยหั้นน่ะ เฮานึกเถิง เฮาก็หายพยาธิอาพาธแหละ นั่นน่ะกะ นึกเอาเนาะ เฮาต้องนึกเอา อย่างในธรรมนะเจ้า สาธุ เออ เจ้า กราบไหว้สานะเจ้า โมทนา เจ้า เจ้า อ้าว สายต่อไป เจริญปอน กราบไหว้สาธุ ป้อบุญมี ครับ โอ้ ม่วนดีท่าน ม่วนดีเนาะ ครับ ฟังมาแต่เจ๊าละก้า โอ้ ฟังมาแต่เจ๊าท่าน โอ้ สาธุโมทนา กำลังใจท่านเด้อ สาธุ ไหว้สา ไหว้สา อ้าว 0865878177 0865878177 เออ แป๋ว่า นึกว่าลืมอะหยัง ศรัทธาญาติโยม แป๋ว่าลืมอันอู้ประวัติพระอรหันต์แปดทิศ เออ ก่ำลังกึ๊ดได้ ศรัทธา เออ ก่ำลังกึ๊ดได้ เอ้า บ่เป๋นหยัง วันพูกก่อนเนาะ วันพูกก้อยอู้ก้อยจ๋าประวัติพระอรหันต์แปดทิศ ก็มากึ๊ดในใจ๋ว่า โอ้ เฮาลืมอะหยังไปวันนี้ แป๋ว่าลืม เฮ้อ ลืมไปแต๊ๆ เอ้า บ่เป๋นหยัง เป๋นหยัง เอาฮับสายก่อน เจริญปอน นมัสการค่ะ โทรจากตางใด จากดอยน้อยพัฒนา หนองหาน ดอยน้อย สันทรายเนาะ จ้ะ อยากอธิษฐาน ให้อันโรคอันนี้หายไป เออ ถ้าได้อัน ได้ผลไม้มาเนาะค่ะ อ่ะกะ จ้วยกั๋น จ้วยกั๋นอธิษฐาน เออ ให้มันเป๋นจริงเนาะ ค่ะ อยากอธิษฐานให้เป๋นจริงนะจ๊ะ แล้วก็ขอให้ศรัทธาญาติโยมที่ฟังรายการของท่านพระครูนะจ๊ะ ขอให้มีสุขภาพแข็งแรงทุกๆ คนนะจ๊ะ รวมทั้งท่านพระครูด้วยจ้ะ สาธุโมทนา ค่ะ ขอให้มีสุขภาพแข็งแรง ได้นำธรรมะมาให้ประชาชนทุกคนได้ฟังนานๆ นะจ๊ะ สาธุ บุญฮักษา นมัสการค่ะ อ้าว สายต่อไป เจริญปอน เจริญปอน ไหว้สาท่านพระครู โทรจากตางใด เจดีย์สามยอด โอ้ เจดีย์สามยอด วันนี้เสียงแปลกก็เลยบ่ได้ตั๊กไปนะ วันนี้เสียงบ่เหมือนเดิมเฮ้ย บ่เหมือนเดิม มันนอนนะ นะกะ วันนี้มันนอน ก็เลยเสียงบ่ค่อยเปล่งเหมือนเดิมเลยเนาะ นั่งแล้วลุง นั่งแล้ว อ้าว นั่งในชัดเจนดีอีกอ่ะ ฟังเจ้านะ ฟังตลอดอะ ฟังโตนทุกองค์ มันตึงตื่นเจ๊าท่าน มันตึงบ่หลับบ่นอน นะกะ เถิงเวลาก็ตึงมือตึงเอื้อมเปิดวิทยุน่ะเนาะ ครับ ไหว้สานะท่านเด้อ สาธุโมทนา ก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋หื้อท่าน สาธุบุญฮักษาเน้อ อ้าว 0865878177 0865878177 อ้าว อยู่ตังใด โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้าค่ะ โทรจากตังใด สันก๋ำแปงเจ้า สันก๋ำแปง เจ้า เกยดูอีเกแล้วนะเจ้า เออ เกยดูอีเกแล้ว แต่ก่อน สมัยแต่ก่อนนะเจ้า เอา สมัยก่อน เรื่องสังสิณธนูชัยเนี่ยกะ เจ้า อ๋อ เปิ้นก็เอาไปเล่นเหมือนกั๋นนี่เนาะ เจ้า เกยเล่นเนี่ย เออ เจ้าเป๋นละอ่อนแล้วสมัยนั้นนะเจ้า อ๋อ เป๋นละอ่อนแล้ว เจ้า คือตอนปอยหลวงเนี่ยกะเจ้า อ๋อ ตั้งแต่ปอยหลวงเป๋นละอ่อน เมินนานนักแกเนาะ เจ้า สาธุโมทนา เจ้า เจ้า ไหว้สาเจ้า บุญฮักษา เอา สายต่อไป เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อ โทรจากตางใด ค่ะ จากสารภี ไชยสถานนะ อ๋อ ไชยสถานเนาะ เจ้า เมื่อคืนจัดก่อ เมื่อคืนนี่บ่ได้จัดเนาะ จัดกะเมื่อเจ๊า อ๋อ จัดกะเมื่อเจ๊าก่ะ เจ้า เจ้า ฟังอยู่เน่อ สาธุโมทนา เจ้า ไหว้สา บุญฮักษา เอา ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็มีต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านอาจ๋ารย์ตอง ปัญญาทโล โยมพรธนา วิเศษคุณ กับสวนลำไย สวนเกษตรลำไยเหนือ อันนี้ก็อยู่บ้านยังปวนเนาะ ก็รับชมรับฟังอยู่ สาธุเน่อ แล้วก็มีโยม อย่างนี้ สันสยา เอกะ สันสยาเนาะ โยมมาลี กัลยา ก็สาธุอนุโมทนา เอา ฮับสาย เจริญปอน ไหว้สาครับผม โทรจากตางใด จากตางเหล่าป่าฝางแม่วางครับผม อ๋อ เหล่าป่าฝางเจ้าเก่าเจ้าเดิม ครับผม เป๋นก๋ำลังใจ๋หื้อต้านพระครูเน่อ สาธุ ชัดเจนดีเนาะ ตางเหล่าป่าฝาง ครับ ชัดเจนดีกู้สถานีครับผม สาธุโมทนา ครับ ไหว้สาครับผม บุญฮักษา อ้าว สายต่อไป เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ จากตางใด อยู่ข้างวัดแม่ริมนี่ครับ ข้างวัดแม่ริม ครับ ชัดเจนดีก่อ โอ้ ชัดแจ๋วเลยครับ ชัดแจ๋วเลย ฟังแต่เจ๊าละก้า ครับ ผมฟังมาเจ๊าเลยครับ ฟังทั้งคืนเลยครับ โอ้ สาธุโมทนา ฟัง 96 เนี่ยเนาะ ครับ สาธุ สาธุ ดีแล้ว โทรมาให้กำลังใจท่านนะครับ สาธุโมทนา ครับ นมัสการครับ บุญฮักษา อ้าว 0865878106 0865878177 อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า แม่จันทร์ฟอง เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ ชัดเจนดีก่อแม่ตางแจ้ห่ม เจ้า เจ้า วันนี้เตวบุตรนักเนาะ เออ วันนี้เตวบุตรนัก วันนี้นะ เตวดาถ้าจะลืมตื่นไปวันนี้ ค่ะ สองโตโอ้ย ใจ เหมือนว่าได้ยินเสียงสะอ้อนเนาะ นั่นนะกา เหมือนๆ ไหนเนาะ เหมือนๆ ไหนมี ใครเดินกับใครได้หันกั๋นอยู่นะ ก็นะกา มีกะ เมื่อตึงมีโอกาสได้หันกั๋นกา แต่สปากับเป็ดสักครั้ง ก๋ำลังใจ๋เน่อ สาธุโมทนา ขอสุขภาพเน่อ สาธุ บุญฮักษานะแม่เน่อ เจ้า อ้าว สายต่อไป เจริญปอน ไหว้สาครับผม น้องเบลเน่อ มาแล้ว มาแล้ว น้องเบล พิการสายต๋าครับ นี่ท่านจัดเฉพาะวันพฤหัสเนาะ นะ วันพุธแล้วก็วันพฤหัส 2 วัน ครับ วันพูกจัดอยู่ก้า วันพูกก็จัดอยู่ วันพูกบ่ได้ไปตางใด แล้วนี่ไปธุระเนาะ ง่อมเหมือนกั๋นเนี่ย เออ ไปธุระง่อม บ่ได้ฟังอะเนาะ ฟังต้านอาจ๋ารย์พระครูไปก่อน ครับ เสียงพระครูก็มันเหมือนพระครูอภิวัฒน์เหมือนเดิมเนาะ เสียงเนาะ ครับ คล้ายครับคลาเนาะ ถ้ามันมีเตศน์ในเมือง เตศน์ เมืองต๋ามอย่างนี้ก็ เจียงใหม่นี่ได้จะได้มาหากั๋นอยู่เนาะ ได้ ตั๋วว่าตั๋วเหมือนหมอกใดเนาะ จะได้ไปสัมผัสเนาะ นั่นน่ะกะ ยุบปอกะเนาะ ครับ อย่างนั้น อย่างพระครูอภิวัฒน์น่ะนะ พระครูอภิวัฒน์เปิ้นตั๋วน้อยของ นะฮะ ยุบต๋นนี่แล้วก็ โอ้ จะต่างกั๋นนะ น่าจะผอมอยู่ป่ะ โอ้ ผอมกะ ผอมยังตุ้ยอะ นะครับ อ๋อ บ่เป๋นหยังครับ คนเฮารูปร่างหน้าต๋าบ่ใจ้สำคัญ สำคัญตี้จิตใจ๋ แม่นแล้ว สำคัญ ตี้ว่า สำคัญตี้ว่าธรรมะอยู่ในใจ๋นะครับผม เนาะ แม่นแล้ว แม่นแล้ว หื้อกำลังใจ๋พระอาจ๋ารย์เน่อ สาธุ สาธุ โมทนา ครับผม ได้ครับ อ้าว 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า โทรจากตางใด เล่าลืมตื่น แม่โทรจากตางใดแม่ จากแจ้ห่มเจ้า อ๋อ แจ้ห่ม แจ้ห่ม ก็ยังดีตี้ลุกมาตันโทรอยู่นี่เนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า สาธุโมทนา เป๋นหยัง เป๋นหยัง วันพูกก้อยฟัง เจ้า เจ้า บุญฮักษา อ้าว ฮับสาย เจริญปอน เอา วางไปแหแล้ว เอา เข้ามาแถมกำเน่อ 0865878177 เจริญปอน ไหว้สาเจ้า โทรจากตางใด โทรจากหนองล่องเจ้า หนองล่อง หนองล่อง โอ้ อัน ฟังอัน ท่านพระครูเนี่ย โอ้ ก็ม่วนดีนะเจ้า ม่วนดีเนาะ เขาได้ผลไม้จ้ะ ก็นะกะ เราถ้าได้นี่มันจะม่วนนาเนาะ หายไปตกไปเสี้ยง หายเจ็บหายปวด เป๋นหยัง ระลึกเอาก่อน เจ้า ก๋ำลังใจ๋นะเจ้า สาธุโมทนา ไหว้สาเจ้า บุญฮักษา เอา สายต่อไป เจริญปอน เอา หลุดไปแหแล้ว ก่ำลังเจริญปอน วางไปแหก่อน เอา เข้ามาเน่อ เข้ามา มีเวลาเหลืออยู่ 0865878177 0865878177 เจริญปอน นมัสการท่านเจ้า โทรจากตางใด เจ้า สารภี หนองแฝกนี่นะเจ้า อ๋อ หนองแฝก สารภี เจ้า ม่วนแล้วก็แม่งีบไปเนี่ยนะ ฟังม่วนโดย เปิ้นเอาห่อขนมปิ๊กไปปิ๊กมา โอ้ หลับไปแต่เปิ้นห่อขนมแล้ว ขนมเนี่ย ขนมตี้เปิ้นไปปั๋นกั๋นในเทศน์เปิ้นน่ะ โอ้ ฟังมาม่วน แล้วท่านเทศน์ไปเทศน์มา เงียบงีบนะฟัง โอ้ นี่กะ เป๋นยานอนหลับชั้นดี ดีเน่อ เป๋นยานอนหลับแต๊ เออ ค่อยแม่นลุกตั้ง 3 โมงกว่าแล้ว ฟังขึ้นมาตั้งเมินแล้วนะ อ๋อ เป๋นหยัง เป๋นหยัง ฟังนังดีก่าเนาะ ตื่นมาจับเปิ้นโทรพอดีอะเนาะ ก๋ำลังใจ๋ แต่เจ๊าแม่บ่หลับอะ มานั่งซอยปักเจ๊า จอมเนี่ย ไหวเนี่ย อ๋อ แล้วก็มานั่งฟังท่าน ฟังไปฟังมา โอ้ ม่วน ก็เดี๋ยวเปิ้นขนมไปเฮือนกั๋นเนาะ ส่งไปส่งมานะ บัดตอนแล้วแม่หลับไปเห็นไหม เออ เป๋นหยัง เป๋นหยัง เนาะ มันเป๋นหยัง สาธุโมทนา จึงว่าเจ้า สาธุเนี่ย โชคดีมีชัยนะ สาธุ อ้าว สายต่อไป เจริญปอน เจริญปอน เจ้า แม่ฟังอยู่เน่อ แม่โทรจากตางใด อ๋อ แม่จันเพ็ญ ต้าข้าม เปิดจับท่านเสร็จพอดี เอา จับพอดี จับพอดีเลยเจ้า ม่วนเนาะ ม่วนเลยเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า เจริญ เอา เอา จะเจริญปอน เปิ้นก็วางไปอย่างนี้แหละ เอา มาใหม่ มาใหม่ เอ้า วันนี้นี่มีเวลาโทรกั๋นนักเน่อศรัทธา เพราะว่าลืมอู้ประวัติพระอรหันต์แปดทิศ ลืมแต๊ลืมว่า ศรัทธาญาติโยม เอ้า เป๋นหยังเน่อ วันพูกนี่จะอู้หื้อฟังแถมเนาะ พูกก็จะอู้หื้อฟังแถม อ้าว เจริญปอน นมัสการเจ้าท่านครู โทรจากตางใด เจ้า ห้วยกาญ บ้านโฮ่งเนาะ เจ้า เวลาก็เป๋นไข้ทุกข์อะ ว่าอันพระครูอะ เถิงเวลาก็ตื่นมาฟังเนี่ยเนาะ เจ้า ฟังน้ำฟังธรรมมันม่วน มันเข้าอกเข้าใจ๋นะเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เจ้า เจ้า กราบไหว้สาเจ้า บุญฮักษา อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด สันติสุขดอยหล่อเจ้า สันติสุขดอยหล่อ โอ้ หายไปจัดเมินเหมือนกั๋นนี่เนาะ บ่ได้โทรนะ เจ้า จักโทรบ่ตันเปิ้นเจ้า โทรเหมือนกั๋น แต่กดบ่ตัน เจ้า กดบ่ตันเปิ้น เป๋นหยัง ใจ๋มันนักเนาะ อ่ะจ้ะ ฟังอยู่เน่อ ฟังกู้เตื้อกู้เตื้อเจ้า สาธุโมทนา เจ้า บุญฮักษาเน่อ ฟังหาอยู่ว่าก็บ่ได้จะเถิงวันพุธ บ่ได้จะเถิงวันพฤหัส เป๋นหยัง เอาฟังครูบาอาจ๋ารย์หลาย เจ้า ต๋นหลายองค์เนี่ยเนาะ เจ้า ไหว้สาเจ้า บุญฮักษา เอา ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตางใด บวก 5 ตำบลนครเจดีย์เจ้า บวกกอ 5 เจ้า ยินแต่เสียงเนาะ บ่ได้หันหน้าหันต๋า บ่หันบ่ฮู้จักจ้า ตึงได้ปะกั๋นแน่นอน เจ้า บุญมีบ่ต๋าย มันได้ปะกั๋นอยู่เนาะ นั่นนะกา ปะกั๋นแน่นอน เจ้า ได้ยินแต่เสียงเจ้า สาธุโมทนา ไหว้สาเจ้า บุญฮักษา อ้าว ฮับสาย เจริญปอ นั่น ก็ก่ำลังจะฮับสาย ก่ำลังเจริญปอน หายไปเหียแล้ว เอ้า มีเข้ามาแถม 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน สาธุเจ้า โทรจากตางใด จากป่าไผ่สันทรายเจ้า ป่าไผ่สันทราย เจ้า ฟังตึงวันละเจ้า ฟังตึงวัน เจ้า ฟังมาแต่เจ๊าละกะ โอ้อะ ฟังแต่เจ๊าละเจ้า ลุกมาตี 2 ตี 3 ละเจ้า โอ้ ฟังแต่เจ๊าแล้ว สาธุโมทนาเน่อแม่เน่อ เจ้า สาธุเจ้า บุญฮักษา เจ้า เอา ฮับสาย เจริญปอน เจริญปอน ติดละนา ติดละนา โอ้ นี่เปิดวิทยุหื้อกั๋นฟังหื้อแล้ว เอ้า ขออนุญาตวางสาย เจริญปอน ไหว้สาเจ้าพระครู แม่ปานี โอ้ หลับลุกไหว้ก้า วันนี้ ฮะ วันนี้วันจันทร์นอนฟังพระครู อันนี้ธรรมนะกั๋นหลับไปว่ะ กั๋นลุกธรรมน่ะ กั๋นลุกตื่นแล้วมาปืดใจ๋อะ ยังดีกะสะดุ้งตื่นเนาะ ถ้าได้อะหยังก็ไปหื้อน้อง เอาหื้อกู้อย่างได้ว่าครูแน่ ก็นั่นนะกา ไปจุปู้นน่ะเนาะ บัดนี้ บัดนี้ ตั้งกรรมแม่ลำไป ข้าได้กวางก็หื้อน้องเอาหื้อ เดี๋ยวข้าได้ป๋าสามหัว เอาน้องเอาหื้อหมด ก็นั่นนะกา บัดนี้แต๊ บัดนี้ว่าแต๊ น้องมันนะเข้าบ้านเข้าเมืองจะกำนี่ เนาะ ฟังวันพูกแถมนะ มันจะเป๋นจะใดนะ ฟังไปต่อหน้าน่ารักคุณน่าจะม่วนนี่เนาะ นะกา ฟังวันพูกต่อไป วันพูกละจ้ะครู นะกา ลุกเจ๊าๆ นะ พูกนะ แม่ให้กำลังใจ๋พระครูเน่อ ใส่มาเข้ารังนักนะแม่เน่อ สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า ท่านพระครู โทรจากตางใด อ๋อ โทรมาจากท่านผู้เจ้า กำลังจ้องจะตาทางพระครูเก่าไม่ปล่อยหลวง เออ มาบ่ได้ปะกั๋น พระครู เนาะ เออ ก็เอ้ย ก็หัวหน้าท่านพระครู ก็ได้จะตาทางครูอยู่ปากซองไปเลย สาธุโมทนา เจ้า ว่าเจ้าแขกเจ้าให้กำลังใจเด้อ สาธุ บุญฮักษา เจ้า ว่าแขกเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน ก๋านเจ้า ฟังอยู่เด้อ โทรจากตางใด บ้านป่าก้าง ป่าก้าง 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 บ้านธิกะแม่ บ้านป่าก้าง ป่าก้างตางใด แม่จันดี บ้านป่าก้าง เออ อำเภอ แม่ต้อง สันทรายอะ เออ เออ สันทรายเองกะ สันทราย ฟังตางวิทยุเนี่ยเนอะแม่เนอะ ไปฟังตาง เออ ต้องฟังตางโทรศัพท์เนอะ ดีวิทยุก่อน ฟังเนี่ยก็ ฟังเนี่ยก็บ่ได้เปิดแล้ว เออ นั่นกะ บ่ได้เปิดแล้ว ฟังแต่เจ๊าละกะ ฟังแต่เจ๊าละกะ โอ้ ดีแล้ว ดีแล้ว มันกดบ่ตันเปิ้น เออ เป๋นหยัง ก้อยกด ก้อยกด กดตันเปิ้น ม่วนดีแล้วกะ เออ ม่วนดี ก็ฟังวันพูกแถมนาเนอะ พูกแถมวันนะ พูกแถมวัน โทรมาแถมเนอะ วันพูกนะ เจ้า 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 สาธุโมทนา เจ้า เจ้า อ้าว ฮับสายสุดท้าย เจริญปอน เจริญปอน เจ้า ติดแล้ว ติดแล้ว ได้ฟัง ก่ำลังได้ติดบ่าเดี่ยวนะเจ้า ตึงว่าอันฟังบ่เตื้อ อันกดบ่ได้สักเตื้อเจ้า อ๋อ ก่ำลังติดบ่าเดี่ยวนี่ โทรจากตางใดแม่ แม่อยู่อำเภอสันทรายเจ้า สันทรายเนาะ อำเภอสันทรายเจ้า บ้านแม่แตเจ้า ตำบลแม่แฝกเจ้า อ๋อ แม่แตเนาะ เจ้า ติดกับ มันอยู่สุดท้ายของอำเภอสันทราย ติดแม่แตงแม่ริมอะเจ้า อ๋อ ติดแม่แตง ปู๊นก่อนเนาะ เจ้า ชัดเจนดีเนาะ ฟังตลอดแล้วเจ้า กดบ่ตัน ก่ำลังได้วันนี้อะเจ้า พยายามขนาดพระอาจารย์ โอ้ เป๋นหยัง เป๋นหยัง ก้อยกด ก้อยกด เจ้า พยายามเนาะเจ้า สาธุโมทนา เจ้า เอ้า ขออนุญาตยกหูก่อนเนอะ ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญ ขออนุญาตยกหูก่อน เพราะว่าเดี๋ยวนี้ก็เวลาไล่หลังมาแล้ว ก็จะได้สรุปเนื้อหา เออ สรุปเนื้อหาว่าสรุปสาย เออ สรุปสายก่อน เอา สรุปสายว่า วันนี้โทรมาตังหมด 23 สายนะ ตี้ตันฮับสายนะ ตี้ตันฮับสายมี 23 สาย ตี้บ่ตันแถมนักอยู่เนอะ โอ้ วันนี้ก็โทรมาหนาแน่น มีสายแรกอนุโมทนากับโยมโกวิทดอยหลังถ้ำ นี่ก็ฟังเป๋นประจ๋ำ สายตี้สอง แม่สุขแก้วบ้านศรีละพรศรีเตี้ย สายตี้สาม ป้อบุญมีเมืองก๋าง สายตี้สี่ ดอยน้อยพัฒนาสันทราย สายตี้ห้า จากบ้านเจดีย์สามยอด สายตี้หก จากสันก๋ำแปง สายตี้เจ็ด จากไชยสถานเจดีย์เก้ายอดสารภี สายตี้แปด เหล่าป่าฝางแม่วาง สายตี้เก้า ข้างวัดแม่ริม สายตี้ 10 แม่จันทร์ฟองแจ้ห่ม สายตี้ 11 จากน้องเบลผู้พิการทางสายต๋า สายตี้สาม จากแจ้ห่ม สายตี้สี่ จากบ้านหนองล่อง สายตี้ 14 เนาะ บ้านหนองแฝก สารภี สายตี้ 15 แม่จันทร์เพ็ญต้าข้าม สายตี้ 16 จากบ้านห้วยกาน บ้านโฮ่ง สายตี้ 17 สันติสุขดอยหล่อ สายตี้ 18 บก.5 นครเจดีย์ สายตี้ 19 ป่าไผ่สันทราย สายตี้ 20 แม่ปราณีต้นเผิ้ง สายตี้ 21 จากปากตังต้าลี่ สายตี้ 22 บ้านปากก้าง สันทราย สายตี้ 23 สุดท้ายจากสันทรายแม่แต ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านตังหลาย ก็วันนี้ก็ปอสมควรแต่กาละเวลา วันพรุ่งนี้ ก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญได้ติดต๋ามฮับฟังยังช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนา ก็สาธุอนุโมทนา วันพูกก็มาปะกั๋นแถมใหม่เน่อ ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกต้าน วันพูกก้อยมาฟังกั๋นแถม วันนี้ก็นำรายก๋านได้ลาจากศรัทธาญาติโยมไปก่อน ขอความสุขความสัสดีจุ่งมีแก่ต้าน อายุ วัณโณ สุขัง พลัง